운전이 좀 불안하나? 어? 운전이 좀 불안하나? 왜? 아니 운전하기에 좀 밀리고 이런 것만 없으면 좀 그런데 저기 뭐야 좀 로링이 좀 있기는 있는데 괜찮아. 근데 전에 우리 몰던 거는 더 했다. 그거보다는 얘가 조금 더 약간 절반 정도, 아니 그렇지 좀 운전이- 절반 정도 줄은 것 같아. 뭐라고? 절반 정도 뭐? 아 롤링이 어. 절반 정도 줄은 거 안 같나? 근데 이렇게 지금 이래 가면서도 약간 밀리는 것처럼 그렇거든. 어? 그래서 자꾸 핸들이 왔다리 갔다리 하잖아 내가. 근데 나는 이제 계속 내가 운전했잖아. 그러니까 나는 막 무감각해 그냥. 원래 이렇게 흔들린다 이렇게 생각하는 거지. 버스 이리 온다 아이가 쑥 밀린다 이거 그자 같이 밀을 뿐 너야. 뭐 같이 밀어. 정말로 미나? 아니잖아. 민다고 밀릴 놈도 아니지만 그래 밀리지도 않는 놈을 뭘 밀어. 이거 삼켜버리겠다. 내가 앞차 지금 둘이 붙어가지고 지금 앞차에 둘이서 붙어가지고 시속 100km 이동식 과속 단속 구간입니다. 거의 30cm 난간하고 붙여가지고 지금 붙여서 하는 건데 우리는 안전거리 항상 유지해야 된다. 여성 운전자 치고 좀 심하게 운전하죠. 아이가 아니 나 심하게 안 하는데. 약 1km 앞 시속 100km 구간 진입차량 나온다. 시작 지점입니다. 내가 양보해야 되나 네가 양보해야 되나. 그러니까 아니 근데 내가 양보하려 했는데 차 두 대가 너무 바짝 붙어오는 거야. 그래가지고 안 하는 거지. 하나만 왔으면 내가 양보했지. 맞아 여성. 저거 봐라 저거. 바람개비. 저기가 바람이 온다가 이거 글쎄. 여기 산 꼭대기에 차가 뜨거나 거기서 자던데 사람들 저기서 차박한데 산쪽 그 간데가 저기가. 그런 것 같다. 요즘 밀커. 승차 가면 어떻노? 승차 가면 좋아. 그리고 이 저기 뭐야. 롤링만 지금 불편하시네. 이 저 큰 점프차 있잖아. 탔을 때 이렇게 궁뎅이 팡샹팡샹 하는 거 있잖아. 그런 것처럼. 근데 승차하면 좋아. 그래 펑샤펑샤 그거는 바운스인데 이 트럭 베이스 차가 그게 한계야 이게. 엄마. 지금 우리 옆으로 가고 있어. 그러니까 얘 내비 이상해. 옆으로 갔다고 위로 갔다 이래. 한 방향으로 안 가고. 이거 뒤로 가? 이 전에 안 봤나 내비 그거 내비 따라갔다가 트럭 그거 좋은 길이 있는데 내비 따라갔다가 얘가 내려오도 못하고 다 바른 길은 아니야. 그러니까 전에는 그 다리 위에 지날 때 있다 얘가 훅 하는 거야 훅. 아까 그러던데. 그래? 이 터널에 들어왔다가 나간대. 그 터널 끝에서 훅 하던데. 그래 전에 다른 차 그 할 때 그거는 하부 보강이 안 돼 있잖아. 그거에 한 절반 하부 보강을 하니까 절반 정도. 그거보다는 좀 덜하지. 그래 복원이 빠르다 해야 되나? 훅 갔다가 그럴 때 핸들 돌려주면 적당한다. 그거 오빠 볼 생각. 근데 그 훅 한다고 해서 차선 이탈하는 건 아니잖아. 아니 만약에 이제 기분이 그런 거잖아. 아니 기분이. 그러니까 이 초보자 운전 같은 경우에는 훅 할 때 겁나잖아. 그러니까 핸들을 돌릴 수도 있지. 뭐 가만히 그 릴렉스가 중요하네. 그러니까 이 갔다가 이렇게 차분하게 다시 오면 되는데 초보자 같은 경우 놀래가지고 핸들을 돌려봐. 그럼 사고 나는 끼지.
가게 기다려야 된다. 근데 그 뭐 나는 이제 운전해보니까 훅하자 차선 뭐 어떤 사람은 차선을 뭐 왔다 한번 갔다가 돌아왔다 하면서 그러는데 그건 난 잘 모르겠던데. 아니 그러니까 차선이 왼쪽으로 많이 붙었을 경우에는 갈 수도 있지. 차선 넘을 수도 있지. 어? 그럼 이쪽으로 바짝 붙어서 가는데 그러면 훅 하면은 넘어가지. 또 오른쪽으로 끝으로 붙었으면은 차선 안 넘어갈 끼고. 그렇잖아. 일단 시야 확보는 확실히 좋고 그죠? 승용차보다 시야 확보는 좋은데 당연하지. 높은 그리고 베이스 차량이 한계가 있기 때문에 이거는 저 뭐냐 운전석에 그 바람 쑥 들어오는 거하고 춥다. 이쪽 바람 들어온다더만은 진짜 춥다. 근데 히터 틀기는 쉽지 않아요. 일단은 공기가 좀 안 좋으니까. 그러니까 살짝 춥게 해가지고 가야 졸음도 안 오고. 그렇겠지. 어떤 사람은 또 터널 나갈 때 조심하세요 훅 합니다 하는데 그거는 잘 모르겠던데요. 오, 지금 몇 킬로인데? 오 90km. 그 80km 넘어서 댕겨. 아니. 아까 터널 나오면서 훅인 거야? 오. 약 1km 와, 좀 전에 진짜 엄청 욱했다. 그게 캐빈이 바람에 저항을 많이 받으니까 그래. 좌우 흔들리는 건데 저 하부 보강호는 이제 여기 속도로 출구입니다. 복원되는 건데 순간적으로 복원 팍 되면서 좌우 흔들거든. 우와. 그렇다고 해서 차선이 우측 갔다 우측 오는 게 아니거든. 그건 아닌데. 그러니까 이게 경험이 중요한 거야. 만약에 옆에 차가 있으면은 겁나지. 지한테 오는 줄 알고 지도 놀랄 거야. 그렇지. 근데 니 지금 100km 달리거든. 안정 80km 달려봐. 100km 달리면서 다리에서 훅 하는 데가 뭐 당연한 거 아이가? 아니다. 터널 나올 때는 90km였다. 맞나? 그래 놀래가 100km 올라간 거 아이가? 아까 나올 때 그래 진짜 놀랬나? 오 훅했다 진짜 세게. 막 식은땀 날 정도가 식은땀은 안 나지. 뭐 간이 큰 게가 뭐. 간이 배박으로 나왔다 와. 저 오늘 지금 도로 상태가 지금 바람 많이 부는 상태거든 이게. 진짜 바람 많은데. 겨울에는 늘 이래. 오빠 이거 봐봐. 그지 내가 이제 90% 운전하잖아. 그래. 이전에는 네가 좀 많이 줬는데. 아니 근데 조금 약간은 부담은 있지. 일단 80km 내려 왜 100km 자꾸 달려? 아니야 이게 내리막이라서 그렇다. 안 밟았는데도. 강풍 주의라 돼 있잖아. 어우야. 그렇다고 차가 날아가진 않거든. 날라가도. 그러니까 그래도 내가 좀 심장이 약하다. 가 80km 나 차라고. 나 차라고. 안 밟아도 100km 나간다고 했잖아. 아니야. 어머야. 1km 앞에서 양북 지금도 90km다 지금. 방금 봤어 표지판. 그냥 100% 80%나 달리라고 해. 딱 진짜 솔직히 얘기하면 나는 진짜 아무렇지 않거든. 근데 니는 이제 거의 약 1km 앞 처음 오는 건 아니지만 처음 오는 거랑 같은 거야 지금. 구간입니다. 이렇게 바람 두드려 맞아 본 적 없잖아. 지금 강풍이 지금 서쪽에서 오는 것 같은데. 그러고 여기 다리에 강풍 주의래 있잖아. 오빠 이거 기름도 없는데. 벌써? 기름 안 채웠노? 기름 왜 다 썼는데? 어머야. 시속 100km 내가 다 썼나? 구간입니다. 아니 근데 올 때 한간 봐 어디 주유소나 어디 들리려고 했는데 저기 휴게소 있네. 아니 나 주차장이라. 에이 근데 주차장 휴게소 없다. 불 들어오면 시작한대. 근데 심각 정도는 아닌 것 같고. 게이지가 어느 정도 된대? 한칸 맨 첫째 칸 있지. 마지막 거기서 휴게소입니다. 조금 올라와 있다. 아니 우리가 저 졸업식 때에서 교대 운전했잖아. 한 칸 정도 있었는데 왜 다 썼는데? 가속했나? 내가 쓴 이게 지금 히터 틀어서 그렇다.
야 히타 그 무바야 아이가. 얼마 먹냐고. 뭐이라고 이거. 어? 바람 많이 가고 분다. 엄청 부네. 80km 가 80km. 그날따 마지막 휴게소였는데 이 마지막 휴게 근데 80km 정도 달렸을 때는 아무렇지 않다 1인 말이 나와야 되는 거 아니야? 아 80km 괜찮아. 괜찮아. 근데 그래 지금 금방 속도- 오늘 봐봐 고속도로 다 공풍주의돼 있잖아. 전방에 터널이 있습니다. 좀 전에 80km로 상황 다쳐가지고 나오니까 괜찮은데. 그러니까 규정 속도를 지키고 좀 속력을 내면은 아 롤링에 대한 그 요즘 겨울철에 강풍이 심하잖아. 안 좋다 이 말 아이가 그래. 진짜. 무조건 천천히 가야 된다. 결론은 80km네 80km.